އާދެ، އެކި ރަށްރަށުގެ ގުދުރަތީ ރީތިކަން މިއޮންނަނީ އެކި މިންވަރަށް. އެކި ރަށްރަށަށް ލިބިފަ މިވަނީ އެކި ކަހަލަ ރީތި ސިފަތައް. މިރަށް ށަވިޔަނި މިލަންދުއަކީ ވެސް ވަރަށް ހާއްސަ ރަށެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ޖެހެނީ ގުދުރަތީ ގޮތުން. އަޅުގަނޑު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ތަކުރާރުކޮށް އެތައް ރަށްތަކަށް ހަމަ ވަރަށް ގިނަ ދަތުރުތައް ކުރެވިއްޖެ. އެހެންނަމަވެސް މީ މިލަންދުއަށް އާދެވުނު ފުރަތަމަ ފަހަރު. ތަފާތު ރަށެއް. ހިތްގައިމު ހަމަ ރީތި ބޮޑު ރަށެއް. މިރަށުގެ އެހެންނަމަވެސް އެންމެ ހާއްސަ ކަމެއްގެ ގޮތުގަ، އެންމެ ހާއްސަ ތަނެއްގެ ގޮތުގަ އަޅުގަނޑަށް މި ފާހަގަކުރެވުނީ ސިކުނޑި ކުޅި. ވަރަށް އެހެން ކަހަލަ ނަމެއް އެހެންނު. އެހެންނަމަވެސް މި ތަނަކީ މިހާރު ކައުންސިލުން ތަރައްގީ ކުރަމުންދާ ތަނެއްގެ ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. މި ކުޅީގެ އެންމެ ހިތްގައިމު ކަމަކީ މި ކުޅީގެ ތެރޭގަ މި ހުރި އަސްދޫނިތައް ކައުންސިލުން ބަލަހައްޓަމުން ދަނީ. އަދި ފެންގަނޑުގަ ގިނަ ވަގުތު އަސްދޫނިތައް މި ހޭދަކުރަނީ އެގޮތަށް އެ އަސްދޫނިތައް ތަމްރީނުކޮށް ނޫނިޔާމު އެގޮތަށް ހާނާފަ ވާތީވެ، އިތުރަށް އިތުރު ބާވަތްތަކުގެ ދޫނި ނުވަތަ އަސްދޫނި ގެނައުމުގެ މަސައްކަތް ކައުންސިލުން ކުރަމުން ދާކަން ވެސް ފާހަގަކޮށްލަން. މި މުޅި ޕްރޮޖެކްޓް ނިމިގެންދާއިރުގަ މިއަށްވުރެ މާ ހިތްގައިމު ތަނެއްގެ ގޮތުގަ މިތަން ފެނިގެން ދާނެކަމުގެ ޔަގީންކަން ކައުންސިލުން ދޭ. އެހެންނަމަވެސް މި 5 އަހަރުގެ މި ދައުރު ނިމިގެން ދާއިރުގަ މުޅި ކޮންސެޕްޓް އެންމެ ފުރިހަމަ ކޮންސެޕްޓެއްގެ ގޮތުގަ، ތަނެއްގެ ގޮތުގަ ފެނިގެން ދާނެ ކަމަށް ކައުންސިލުން ފާހަގަކުރައްވަނީ. މިތަން ވެގެން ދާނީ އާއިލާތައް އެކުގަ ރަށަށް ޒިޔާރަތްކުރާ މެހުމާނުން އެންމެ ގިނަ ވަގުތު ހޭދަކުރާނެ ތަނުގެ ގޮތުގަ ކަމަށް ކައުންސިލުން ފާހަގަކުރައްވާ. ހާއްސަ ގޮތެއްގަ ކެންޓީނުގެ ހިދުމަތް ހިތްފަސޭހަ މާހައުލެއްގަ ހިތްގައިމުކަމާއެކީގަ ކެއިންބުއިމުގެ ހިދުމަތް ލިބިގެންދާ ތަނެއްގެ ގޮތުގަ މިތަން ތަރައްގީ ކުރެވިގެންދާނެ. ތަރައްގީ ކުރުމުގެ މަސައްކަތް މިހާރުވެސް ފަށާފަވާކަން ފާހަގަކުރަން. ކައުންސިލުގެ ބަޖެޓުން ވެސް ހަމަ ބޮޑު ހޭދައެއް ކޮށްގެން މި މަސައްކަތް ކުރަމުން ދަނީ. މިތަން ނިމިގެން ދާއިރުގަ އޮންނާނީ ކިހިނެއްތޯ މީ އަޅުގަނޑު ހިތުން އެންމެ ބޮޑު ސުވާލަކަށް ވެގެންދާނެ. އެ ފުރަތަމަ ފޭހުގަ ހަމަ އެތަނަށް ޒިޔާރަތްކުރުމަށްޓަކާ މި ފާލަމެއް އެޅިގެން ދާނެ. އަދި އެއަށްފަހު މި އަނެއް އެތަނުގަ ހަޓެއް މި ހަދާފަ މި އެތަނުން ހެދިކާ، އެކި ވައްތަރުގެ ހެދިކާ ލިބޭނެ އިންތިޒާމާ އަދި މި އެތަނަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުން ހިތްފަސޭހަ ކުރުމަށްޓަކާ މި ހެދިކާ އަޅައިގެން އެތާގަ މި މޭޒުތަކެއް ހުންނާނެ މި ކަނދުފޮތިތަކެއް ގޮތުގަ މި ހެދިފަ. ދެން އެތަނުގަ މި ހަމަ ފެމިލީ ނުވަތަ ރައްޓެހިން ނުވަތަ މި މިލަންދުއަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުން އެ ހިތްފަސޭހަ މާހައުލުގަ ގޮސް ސައިބޯލާ ހެދުމުގެ ކޮންސެޕްޓެއް ކައުންސިލުން މި ގެންގުޅެނީ. އެހެންވެ އެތަން ނިމިގެންދާއިރު މި އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް ފުރިހަމަ ވަރަށް ހިތްގައިމު މާހައުލަކަށް މި ސިކުނޑިކުޅި މާހައުލު ވެގެން ދާނެ. އަދި ހަމަ ރޭގަނޑު ވަށައިގެން ކުޅީގެ ސަރަހައްދުގެ ގަސްތައްވެސް އެކި ކުލައިގެ ރީތި ބޮކިތަކުން ވަނީ ޒީނަތްތެރިކޮށް ދިއްލޭ ގޮތް ހެދިފަ. އަދި މީ މިހާރުވެސް މިރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުން ހަމަ ކޮންމެހެން ޒިޔާރަތްކުރާ އަންނަ ތަނެއްގެ ގޮތުގަ ފާހަގަކުރަން. ރަށުގެ މީހުން ވެސް ހާއްސަ ގޮތެއްގަ ހަވީރު ގަޑީގަ އައިސް އަސްދޫނިތަކަށް ކާންދިނުން ފަދަ ކަންކަމުގަ ހަރަކާތްތެރިވަމުންދޭ. ރަށުގެ ޒުވާނުން ވެސް، ރަށުގެ ހަމަ އެކި އުމުރުގެ ފަރާތްތަކުން ވެސް ހަމަ މިހާރުވެސް މިތަނަށް ޒިޔާރަތްކޮށް މިތަނުގެ ހިތްގައިމުކަން ތަޖުރިބާ ކުރަމުން ދާކަން ފާހަގަކޮށްލަން. ކުރިން ފާހަގަކުރި ގޮތަށް މި 5 އަހަރުގެ ތެރޭގަ، 5 އަހަރުގެ ދައުރު ނިމިގެން ދާއިރުގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ސީދާ މިތަން ބަލަން، މިތަނަށް ޒިޔާރަތްކުރަން އަންނާނެ ކަމުގެ ޔަގީންކަން ކައުންސިލަށް އެބައޮތް. އެފެންވަރަށް މިތަން ތަރައްގީކޮށް، އެވަރުގެ ހިތްހަމަޖެހުން ލިއްބައިދޭ ތަނެއްގެ ގޮތުގަ މިތަން ނިމިގެން ދާއިރު އޮންނާނެ ކަމުގެ ޔަގީންކަން ކައުންސިލުން ދޭ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިހާރުވެސް މިތަނަކީ ހަމަ ވަރަށް ހިތްގައިމު ޒިޔާރަތްކޮށްލަން ހަމަ ވަރަށް ސަޅި ތަނެކޭ. ށަވިޔަނި މިލަންދޫ، ހަފްސީ އަބްދުﷲ.